మడిసి మీద మోజు పడితే నీ వల్ల ఆడు నాకు లొంగడం లేదు. ఈ యావతో ఆడు నిన్ను మరిచిపోయి నా ఎంట పడతాడు. చూసుకో. నీ మైకంలో పడ్డ ఈ దొరసాన్ని ఒగ్గేసి ఆ గుంట కోసం నన్ను వదులుకుంటావా? ఇవాళ నీ కళ్ళ ముందే ఆ గుంటను బలిసేసి నిన్ను నా సొంతం చేసుకుంటాను.
వాణ్ణి బలివ్వు. అమ్మా రాణి, నువ్వు కనిపిస్తావని ఎంతో ఆశగా ఇన్నాళ్ళు ఎదురు చూసి, కానీ నేను నీ స్థితిలో చూడాల్సి వస్తుంది అనుకోలేదమ్మా. ఎన్నాళ్ళగానో అనారోగ్యంతో బాధపడుతున్న మీ అమ్మకు నేను చూపించి ఆనందాన్ని కలుగు చేద్దాం అనుకున్నాను. కానీ నా ఆశ నిరాశ అయింది. ఆ భగవంతుడికి మా మీద ఇంకా ధైర్యం లేదమ్మా. బాధపడకురా, రాణికి తప్పకుండా స్పృహ వస్తుందిరా. ఆ ఆశతోనే నా జానికి రాణి గురించి ఇంకా ఏమీ చెప్పలేదు. రాణికి స్పృహ రాలేదని తెలిసినా, రాణి నీ స్థితిలో చూసినా నా జానికి నాకు దక్కదురా. వీటి కారణంగానే మా బిడ్డ మాకు దూరం అయింది. వీటి అంతు తేలిస్తే తప్ప మా బిడ్డ మాకు దక్కదు. వీటిని సర్వనాశనం చేస్తాను. ఆవేశపడకురా ప్లీజ్. వాటికి ఏదైనా ప్రమాదం జరిగితే రాణి మనకు శాశ్వతంగా దూరం అవుతుందిరా. నా మాట విను. అవును సార్, ఏం చెప్పింది నిజం. వాడికి ఏం జరిగినా రాణి భరించలేదు. ఇంతకాలం మా బిడ్డ కోసం మేము పడ్డ బాధను ఎవరు భరించారు? మాకు ప్రాణప్రదమైన మా బిడ్డను మాకు దూరం చేస్తే ఎవరినైనా సహించను, ఆఖరిగా భగవంతునైనా సరే. రఘు సార్, రఘు సార్, సార్ నేను చెప్పేదండి. రఘు సార్, నా మాట విను ప్లీజ్. నా మాట విను ప్లీజ్. రైఫిల్ ప్లీజ్ సార్, దయచేసి.
తీసుకెళ్ళొద్దు. నువ్వు నా బిడ్డవమ్మా, నా రక్తం కొంచుకు పుట్టావు. నువ్వు లేకుండా నేను బ్రతకలేనమ్మా. ఒక్కరోజు కాదు, ఎన్నో ఏళ్ళు అన్నిటినీ మర్చిపోయి, అందరినీ మర్చిపోయి నీ కోసం చావలేక బ్రతుకున్నానమ్మా. ఆగమ్మా, నువ్వు లేకుండా నేను బ్రతకలేనమ్మా. రాణి, నిన్ను విడిచి నేను ఉండలేనమ్మా. రాణి, వద్దమ్మా, నువ్వు వెళ్ళొద్దమ్మా. నిన్ను చూడకుండా నేను బ్రతకలేనే తల్లి. నువ్వు వెళ్ళొద్దమ్మా. అమ్మ రాణి, వెళ్ళకమ్మా. అమ్మ రాణి, వద్దమ్మా, వెళ్ళొద్దమ్మా. అమ్మా, నా రాణిని తీసుకెళ్ళొద్దు, నా రాణిని తీసుకెళ్ళొద్దు. అది నా బిడ్డ. నీకు ఒక బిడ్డ ఉంది, నీకు ఒక మనసు ఉంది. నీ బిడ్డ లేకపోతే, నిన్ను విడిచి వెళ్ళిపోతే నీ మనసు ఎంత బాధపడుతుంది. నా రాణిని తీసుకెళ్ళొద్దు. వద్దమ్మా, నా బిడ్డను తీసుకెళ్ళొద్దు. నీకు దండం పెడతాను. నా బిడ్డ నాకు ఇచ్చేయి. నీకు చేతులెత్తి మొక్కుతున్నాను. నా బిడ్డను నాకిచ్చి నన్ను బ్రతికించు. లేదంటే నన్ను చంపే నా బిడ్డను తీసుకెళ్ళు. వద్దమ్మా, వద్దమ్మా. జానకి, అమ్మా, నీ నమ్మకమే మన అమ్మాయిని మనకు అప్పగించింది.